또 말도 많았지만 그때는 이제 높은 자리에 있으니까 함부로 말을 못했던 거고 이제는 내려왔으니까 지금 이제는 말할 수 있다 해서 다 터지는 걸 거지. 고생 많으셨어요 오늘. 그래요. 네. 고생하셨습니다. 우리 시청자분들도 많이 들어오시더라고요. 네. 네. 재밌으셨어요? 괜찮으셨어요? 그냥 다음에 또 제가 일정 잡고 그래. 그런 걸로 하고. 이제 돌아가셔야죠, 선생님. 가야죠. 네네. 근데 가시기 전에 저 부탁 하나만 들어주시면 안 돼요? 뭔 부탁? 맨날 부탁만 해. 힘도 없는데. 그리고 제가 개인적으로 제 지인분들도 그렇고 네. 다들 선생님한테 이거 좀 대신 여쭤봐달라고 직원분들도 그렇고 뭐냐면은 지금 김건희 있잖아요. 네. 김건희가 지금 계속 특검 한 해 만에 얘기하고 있는데 저는 걱정인 게 이게 막 흐지부지 될까봐 또. 아 걱정하지 마. 흐지부지 안 돼. 아 그래요? 그래. 그녀는 한 방에 몰아서 똘똘 말아 쳐넣으려고 지금 만반의 준비를 다 하고 있는데. 아 그래요? 그래요. 아, 그래. 그러면 막 재판 지금 해도 계속 불출석하고 있고 그러던데 지 무덤 지가 파는 거지. 결국엔 잡힐까요? 아니 걔는 잡힐 수밖에 없는 거고 어디 도망도 못 가. 안 나오면 어떻게 돼? 따고 들어가야지. 그나마 전직 대통령 부인이기 때문에 그냥 예우를 해주는 차원에서 기다려주는 거지. 그래요. 왜냐면 지금 윤석열 씨는 임시구속이 돼 있는 상태고. 그럼. 네. 이제 윤석열이 이제 결정 딱딱 나면 그건 뭐 사정없이 들어가는 거지 뭐. 같이 따라서. 내가 그랬잖아. 내가 저번에 저기 네, 했잖아. 제가 여쭤봤을 때. 윤석열이 끝나면 그녀는 찬바람 불면 들어간다고. 아 진짜. 그래. 윤석열은 근데 그녀 거 시작될 거라고 내가 그랬잖아. 가을 겨울쯤으로. 해서. 그래 이제 잡아놓고는 저게 되는 거지. 그리고 세간에 그런 말도 있더라고요. 뭔가 윤석열 씨를 그렇게 지금 만든 게 김건희의 잘못이 크다. 뭐 이런 것도 있다. 그렇지 뭐든지 우리가 그러잖아요. 집에서 내조를 잘해야지. 응? 네네네. 뭐 우리가 뭐 역대 이렇게 나란 일 하시는 분들 보면 네네. 다 남자 혼자 잘나서 잘했나? 그죠. 수많은 집안의 여인네들이 다 내조 음으로 양으로 다 하니까 다 하는 거지. 근데 이제 김건희 그녀는 지가 잘나서 지가 지게 하는데 생각을 해봐. 그건 아닌 건 아니잖아. 그리고 선생님은 어쨌든 이렇게 사람을 보시면 얼굴을 보면 뭔가 느껴지는 게 있잖아요. 김건희는 그러면 약간 진짜 모습? 진짜 어떤 사람인 것 같으세요? 사람을 봤을 때. 신또라이야. 신또라이요? 신똘. 신기는 있어. 네. 근데 우리처럼 분리무당은 아니야. 근데 내가 신임내 하고 지 마음대로 이렇게 하는 것들 있잖아. 우리 바깥에 보면 있잖아. 꽃이 활짝 핀 애들 있잖아. 약간 나사가 몇 킬로? 그건 나사가 살짝 없는 거고 얘는 넘치는 거지. 지가 또라이가 되는 거야. 그럼 진짜 그 무당 사주는 맞는 건가요? 무당 팔자? 그러니까 신가물이라고 하지만 무당으로 하기에는 자질이 부족하지. 우리가 신기가 있다고 해서 다 무당을 시키진 않거든요. 설령 우리가 신기가 있어서 무당을 한다고 해도 인간의 자질이 부족하면 결국은 엎어버리게 돼 있어. 그러면 결론은 그런 사람들 무당을 시키면 안 되는 거야. 김건희도 신기가 아무리 많다고 해도 무당을 해서는 안 되는 사람이지. 안 시키지. 그리고 영부인이 됐으면 그럼 더더욱 안 되는. 그러니까 지가 갈 자리가 아니니까 그런 사단이 나는 거야. 사람은 각자 누구나 지한테 맞는 자리가 있잖아. 네. 지 그릇이 아닌데 그거 가는 거 되냐? 지 자리가 아닌데. 과욕을 부린 거네요. 그러니까 쫓겨났지 둘 다. 이게 우리가 상식적으로 생각해. 또라이 아니고서 그 짓거리 하냐? 높은 자리 갔으면 잘해야지. 하던 짓도 안 해야지. 때는 이때다 하고 도하는데 그게 되냐? 미친년이지. 그러면은 김건희 씨는 어떻게 보면은 그 지금 재판을 이제 받는데 죄목이 어떻게 보면 윤석열은 뭐 내란이다 뭐 이런 게 정확한 게 명칭이 있는데 김건희 씨는 그러면 진짜 구속이 될 만한 뭔가 잘못을 한.
내가 옛날에도 그랬잖아. 얘는 돈으로 저기 하는 걸 그걸 뭐라 하니? 뭐 뇌물 막 이런 거. 아 뇌물 말고 횡령? 뇌물 횡령이 아니라 네. 돈을 이렇게 저기 장난치는 거. 내가 그때 뭐라 했는데 나 요즘에 생각이 안 나잖아. 이제 오자가 돼가지고 넘어가지고. 무슨 뭐 사기를 친다 뭐 이런 건가요? 아 그런 자법이 아니잖아. 우리가 금융거래 위반법 같은 거 있잖아. 그런 네네네. 거. 그 정도로 그런 거지. 얘는 그런 쪽으로 가는 거야. 뭔가 돈으로 뭔가 이렇게. 그러니까 돈으로 장난친 거잖아. 쉽게 말해서 내 돈이면 비자금도 막 연결돼. 아 당연하지. 그러니까 내 돈이면 내 돈 주고 돈 정확히 사야 되는데 내가 이걸 물건을 사면 세금 많이 맞잖아. 남한테 돌아서 사는 거니까 돈 금융거래 위반법이니까 그게 있을 거야. 하여튼 뭐 그런 거 될 거야 아마. 그거 엄청 큰 거야. 그죠. 그리고 그래. 단위도 적지 않을. 그래. 그거 죄가 엄청 큰 거야. 뭐 전문 용어가 있기는 하다마는 하여튼 뭐 그런 게 엄청 큰 거야. 그럼 김건희도 한번 들어가면은 쉽게 나오겠네요. 끝나지 뭐. 되겠네요. 그래. 뭐 그것만 나오겠냐? 기타 등등 뭐 여러 가지 다 나오지. 아직 사람들한테 알려지지 않은. 그래. 것들까지. 그러니까 이게 팩트만 큰 것만 굵직굵직한 것만 하고 나머지 뭐 더 알아서 하겠지 뭐. 그럼 어떻게 보면 윤석열 씨보다 더 좀 죄가 많은. 아 윤석열이 머리가 나빠서 그런 거 하지도 못하고. 뒤에서 그럼 다 이렇게. 그래. 했던 거네요, 조삼모사 다 저거 다 한 거지 뭐. 그게 이제야 드러나겠네요. 그렇지. 그러니까 그때부터 또 말도 많았지만 그때는 이제 높은 자리에 있으니까 함부로 말을 못했던 거고 이제는 내려왔으니까 지금 이제는 말할 수 있다 해서 다 터지는 걸 거지 뭐. 그럼 뒤에서 이렇게 작당모의했던 게. 그래 다 터지는 거야 이제. 야, 왜 그러고 사냐고. 먹고 살만한 것들이 적당히 하지. 하긴 뭐 옛말에 99채 가진 사람이 100채 가지고 싶다고 똑같은 거지. 그러면은 그 재판 결과 그런 거에 올해 안으로는 결정이 날 거야. 되겠네요. 찬바람 불 때쯤이라고 하셨으니까. 그러니까 이제 뭐 찬바람 불면 이제 그년 차례지 뭐. 그러면 역대 대한민국 최초로 부부가 싸움으로 가는 거지. 싸움으로 구속이 되는 거는 처음. 뭐 어쩌겠어. 할 수 없지. 아니 그렇게 아니 윤석열도 웃긴다. 참, 그렇게 애처가인 척 하더니 네네. 지 마누라 쟤도 지가 다 엎어쓰고 가든지 그것도 못하고 웃기지 않냐? 야 이때까지 다른 대통령이나 이렇게 봐봐라. 조국도 그렇고 이명박이도 그렇고 네네. 저거 집사람 저 다 쟤도 지가 다 몰빵해서 업고 가잖아. 여기는 아예 부부가 싸움으로 이제. 그러니까 그게 뭐 엎어지지가 않나 보지. 그만큼 크다는 거야. 그러면 진짜 조만간 올해 안으로 윤석열 씨든 김건희 씨든 다 결과가 나오겠네요. 그래 내가 저때도 옛날에 또 찍을 때 그랬잖아. 그 집에서 사는 개새끼들이 강아지들이 불쌍하다고. 주인이 이제 없으시니까. 그러니까 강아지 고양이들이 불쌍하다고. 보호시설에 가게 생겼어. 아 참나. 왜냐면 요즘 하도 이게 뉴스 보는데 얘기가 많이 나오길래 저도 이게 언제 끝날까, 이게 언제쯤 마무리가 될까 궁금해요. 좀 걸리겠지. 일이 좀 많아야 말이지. 그리고 엮여 있는 사람들이 좀 많아야지. 엮여 있는 사람들이 좀 많아야지. 그래서 앞으로 또 금방 또 결과가 나오겠네요. 나오지 뭐. 걱정도 팔 거야. 아, 개인적으로 궁금했어가지고. 그래 알았어요. 그럴 수도 있지. 알겠습니다. 저희 그러면 이제 마무리하고 이제 네네 옷 한번 갈아입으시고 그러고 이제 밑에 내려가시죠. 선생님. 그래요. 네네.